ฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพแสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุ๊ดตี้ 12 เดือนพฤษภาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือนเก้าเหนือออก 1 ค่ำ เดือนเก้าเหนือเดือนเจ็ดใต้ วันนี้ออก 1 ค่ำ พร่ำว่าเป๋นวันปุ๊ดก๋างสัปดาห์ แล้วก็เป๋นสัปดาห์ก๋างเดือนพฤษภาคมตวย เดือนพฤษภาคมนี่มีอยู่ 31 วัน มาปะกั๋นในรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจิญทุกท่านได้ไหว้พระแล้วก็ฮับปอน อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ต่อนี้ไปตั้งใจ๋ฮับปอน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขัง พะลัง ในบรรดาสัตว์เดรัจฉานทั้งหลายทั้งปวง เฮาก็จะหันได้มีแต่จ๊างเต้าอั้น ตี้ฉลาดสามารถเฮียนฮู้ภาษามนุษย์ แล้วก็เข้าใจ๋ความต้องก๋านของมนุษย์ได้ เฮาก็เลยฮ้องว่าจ๊างแสนฮู้ จ๊างเป๋นสัตว์ตี้ประเสริฐ ประเสริฐตี้คนโบราณใจ๊จ๊างเป๋นพาหนะในก๋านทำยุทธหัตถีในก๋านออกสงคราม เวลาจ๊างติดลม จ๊างตั๋วใหญ่ ก็บ่มีมนุษย์คนไหนตี้จะสามารถอุ้มจ๊าง หรือว่ายกจ๊างขึ้นออกจากลมได้ เพราะมนุษย์เฮา คนเฮาตั๋วน้อย จ๊างตั๋วใหญ่กว่ามนุษย์หลายเต้า น้ำหนักก็หนักกว่ามนุษย์หลายเต้า จ๊างติดลม มันก็สามารถถอนตั๋วออกจากลมได้ด้วยตั๋วของมันเอง แต่มนุษย์เฮา ถ้าถลำลึก เอาตั๋วลมในอบายมุข ติดก๋านพนัน ติดยาเสพติด ติดสุรา ฝิ่น เฮโรอีน อันนี้ถ้าถอนตั๋วยาก บ่อาจจะถอนตั๋วออกจากลมนั้นได้ กลับไปยินดีมีสุข กลับไปยินดีปรีดากับอบายมุขนั้น หันคนอื่น พิจารณาว่าบ่ได้ยิ่งใหญ่เหมือนตั๋วเอง คนอื่นตี้เปิ้นปะเปิ้นหัน เขาก็อินดู อินดูตี้จะจ้วยถอนตั๋วเองหื้อป๊นจากลม แต่ตั๋วเฮาเองกลับหันผู้ตี้ปรารถนาดีเป๋นศัตรู๋ผู้หวังฮ้าย กั๋วคนอื่นได้ดีกว่าตั๋วเองหรืออย่างนั้น ก็เลยกึ๊ดไปคนละตี้ละตาง ถ้าเทียบกับจ๊างแล้ว คนเฮาก็สู้จ๊างบ่ได้ นะ ศรัทธาญาติโยม มีภาษิตบาลีปรากฏในธรรมบทขุททกนิกาย แปลออกมาแล้วว่า จงถอนตนขึ้นจากลม เหมือนจ๊างติดลมถอนตนเองขึ้นฉะนั้น ขอหื้อเฮานึกเถิงจ๊างว่า จ๊างแต๊ๆ เวลามันติดลม มันยังฮู้จักจ้วยตั๋วเอง ถอนตั๋วเองออกจากลมได้ เป๋นจาใดมนุษย์เฮา ตี้เป๋นสัตว์ประเสริฐกว่าเดรัจฉาน ฉลาดกว่าจ๊าง ได้ฮับก๋านศึกษามาอย่างดี มีความฮู้ มีความสามารถดีกว่าจ๊าง เป๋นจาใดเฮาเถิงบ่ได้เฮ่งถอนตั๋วเองออกจากลมอบายมุข อบายมุขคือปากตางแห่งความเสื่อม บ่ต้องไปยินดีอยู่ในลมนั้น เพราะมันจะทำหื้อเฮาจ๋มลงในอบาย ทำหื้อเฮาต๋ายทั้งเป๋น เน่าทั้งเป๋น เหม็นทั้งเป๋น อย่าไปสงสารตั๋วเอง ถ้าเข้าข้างตั๋วเอง ก็จะพยายามตี้จะหื้ออภัยตั๋วเอง จงตักเตือนตั๋วเอง แล้วก็รีบแก้ไขประพฤติปฏิบัติหื้อถูกต้อง แล้วเฮาก็จะสว่างไสว เปล่งแจ้งเหมือนเดือน เหมือนพระจันทร์ ป๊นจากเมฆจากหมอก ฉะนั้น ญาติโยม สิ่งเหล่านี้จะทำหื้อเฮามีความสุขความสบาย คนเฮาบางทีมักทนบ่ได้ เมื่อหันคนอื่นอู้ผิดทำผิด ถ้าคนนั้นเป๋นคนตี้เฮาปอจะเตือนได้ เฮาก็จะต้องเฮ่งเข้าไปตักเตือนทันที แต่ถ้าหากว่าตั๋วของเขาพิจารณา เตือนบ่ได้ เฮาก็บ่ต้องไปเตือน บ่ต้องไปบอก ถ้าตั๋วของเฮาอาจจะไปทำผิด ทำผิด บางทีก็จะทนได้ บางทีเข้าข้างตั๋วเอง บ่เป๋นหยัง บ่มีใผฮู้ บ่มีใผหัน หรือถ้ามีคนฮู้คนหัน ก็จะอู้ว่าบ่เป๋นหยัง บ่เป๋นหยัง เนี่ย เพียงครั้งสองครั้ง หลังจากนั้นก็ก๋ายเป๋นธรรมดาในความผิดความบ่ดีนั้น แล้วตี้สุดมาก็หื้ออภัยตั๋วเอง ยกโต้ษหื้อตั๋วเอง คนเฮามักหื้ออภัยแก่ตั๋วเองอยู่เสมอ เข้าข้างตั๋วเองอยู่เสมอ แต่จะบ่ยอมตี้จะหื้ออภัยคนอื่นง่ายๆ นักปราชญ์บัณฑิตเปิ้นกล่าวไว้ว่า จะหื้ออภัยแก่ผู้อื่น แต่อย่าหื้ออภัยตั๋วเอง องค์พระสัมมาสัมพุทธเจ้า พระองค์ได้หื้อเฮาเตื๋อนตวยเอง สอนตวยเอง อัตตนา โจทยัตนัง จงเตือนตนโดยตนเอง มีอธิบายไว้ว่า ถ้าฮู้ว่าตวยเองทำผิดกึ๊ดผิด ก็บ่ต้องไปรอหื้อคนอื่นมาเตือน เพราะบางทีคนอื่นอาจจะกึ๊ดว่าธุระบ่ใจ้ หรืออาจจะเกรงอกเกรงใจ๋เฮา หรืออาจจะหมั่นไส้เฮา อยากหื้อตั๋วเฮาได้พูดผิดทำผิดกึ๊ดไปต่อไป แล้วก็รอตี้จะสมน้ำหน้าในภายหลัง เพราะบ่มีใผในโลกตี้จะมาฮักเฮา หวังดีต่อเฮาเหมือนตั๋วของเฮาเอง ฉะนั้น ฮักตั๋ว อินดูตั๋วเก่า จงตักเตือนตวยเองด้วยตนเอง ตนเตือนตนของคนนั้นหื้อพ้นผิด ตนเตือนจิตของตน บ่หื้อใผตี้จะมาเตือน นะ บางทีมีคนเขาหวังดีปรารถนาดีต่อเฮา เขาตักเตือนเฮา เฮาอาจจะบ่ชอบ อาจจะกึ๊ดว่าเขาดูถูกเฮา เขาเข้าใจ๋ผิดเฮา เฮาบ่ผิดก็เลยกึ๊ดคนละมุม ฉะนั้นถ้าหากหวังความเจริญก้าวหน้า หวังความถูกต้องหื้อแก่ตน ก็ต้องกล้าเตือนตวยเอง นะ ถ้าตวยเองทำผิด พูดผิด กึ๊ดผิด เอาความโขดความเจ็บใจ๋นั้นไว้ ทำหื้อใจ๋นั้นเศร้าหมองเสียบ่ดาย ผู้เป๋นบัณฑิตย่อมมีจิตผ่องใส เพราะบ่ได้เก็บเอาความตุ๊กข์มาใส่ไว้ในใจ๋ อันนี้ก็เป๋นธรรมะตี้นำมาฝากญาติโยมต้านสาธุชนตังหลายในต๋อนเจ๊านี้ ขณะนี้เวลาตี 3:25 นาที แหมสักกำประมาณตี 3 เกิ่ง ก็ญาติโยมจะได้ฟังรายก๋านมรดกธรรมเมือง รายก๋านมรดกธรรมปื๊นเมือง วันนี้วันปุ๊ดก็เป๋นต้านพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ขอบคุณสถานีวิทยุตี้ฮับสัญญาณเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน FM 104.50 วัดฝายหิน คณะสงฆ์อำเภอฝาง FM 100.25 วัดพระบาทอุดม แดนดินถิ่นล้านนา 103.50 บ้านโฮงงัว น้ำบ่อหลวง สันป่าตอง คลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 วิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม 106.25 เน็กเนวเรดิโอ 96.75 บ้านโจ๋ง ตำบลทุ่งกว๋าว อำเภอเมืองปาน จังหวัดลำปาง วิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 สถานีวิทยุอาร์เรดิโอเน็ตเวิร์ก 103.0 วิทยาลัยสารพัดช่างลำปาง แล้วก็อาร์เรดิโอเน็ตเวิร์ก 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะลำปาง ก็ขออนุโมทนาในกุศลเจตนา วิทยุตี้ได้กล่าวได้เอ่ยมา ตลอดจ๋นเถิงท่านผู้ฟังตี้ติดต๋ามผ่านระบบออนไลน์ เข้ามาตางระบบออนไลน์ ยูทูบ เฟซบุ๊ก ของวัดฝายหิน คลื่นธรรมะคลายเครียด โดยท่านอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ วัดฝายหิน ท่านได้อำนวยความสะดวก ตื่นเจ๊าขึ้นมาพร้อมกับศรัทธาตังหลาย ลุกมากู้เจ๊า ก็สัญญาณ เชื่อมสัญญาณ เอารายก๋านไปหื้อคนเฒ่าคนแก่ได้ฟังอยู่ตี้บ้านตี้จอง ตี้หอตี้เฮือน ฟังกั๋นอย่างสบายสบายกว้างขวาง มีเปื้อนมีเจ้าหมู่เพิ่มขึ้นนัก ญาติโยมหลายท่านหลายคนก็หื้อความสนใจ๋ ติดต๋ามฮับฟังกั๋นมาตลอด บ่ว่าเจ๊าสายบ่ายค่ำ แม่เจ๊าก็ตื่นมาฟังรายก๋าน มีตี้ยึดเหนี่ยวจิตใจ๋ ยามบ่ายมา เถิงแม้อากาศจะฮ้อนก็บ่ฮ้อนใจ๋ มีธรรมะเหมือนน้ำมาชโลมก๋ายหื้อเย็น ธรรมะเป๋นน้ำใส ชโลมใจ๋หื้อ